우리 아이칠린을 위해서 유튜브 컨텐츠 로고를 만들 건데 무슨 소리인가? 잘 된 것 같기도 하고. 근데 이거 1위 하면 뭐 받아요? 어머! 진작에 말해주지. 와, 빠밤 빠밤. 저희 오늘 새로운 걸 할 건데요. 뭐가 날지 한번 뽑아보도록 하겠습니다. 내 바램대로. 야자 타임은 안 돼. 내가 어제 대표님한테 기획안을 보냈잖아. 근데 저는 히스테리 잔뜩 과장님을 뽑았습니다. 히스테리가 혹시 제가 생각하는 그 히스테리가 맞죠? 미스테리 아니죠? 미스테리 아니고 히스테리. 출근 하나도 안 한 거 봐. 이거 에어컨도 안 끄고 이렇게 과장이 먼저 출근을 해야 되겠니? 아, 오늘도 여유로운 출근이야. 너무 좋다. 알잘딱갈센 에이스 대리. 그럼 저 있는 그대로 한번 해보도록 하겠습니다, 여러분. 느낌 아니까? 우리 에이스 왔어. 네, 좋은 아침입니다. 과장님 오른팔이니까 그래 그래. 네, 열기 앉도록 하겠습니다. 트러블 뭐야 진짜? 역시 안 됐네요. 외모만 신경 쓰는 사원이 됐습니다. 리본도 달았으니까 한번 열심히 해볼게요. 안녕하세요. 안녕하세요. 머리에 그건 뭔가. 남자친구가 미국 갔다 왔는데 이거 예쁘게 사가지고 왔다고. 김사원 눈이 부시네. 진짜 너무 감사합니다. 오늘따라 뭔가 잘 된 것 같기도 하고 안 된 것 같기도 뭐야 이거? 이거 들어온 거 봐 이거. 저 너무 어려운 거예요. 저 젊은 꼰대 주임님입니다. 그냥 꼰대도 아니고 젊은 꼰대. 저 공부를 해와야 될 것 같습니다. 안녕하십니까. 내가 어제 심부름 시킨 거 사왔어? 내가 어제 복권 사오라고 했잖아. 과장 잠시만요. 혹시 내가 어제 부탁한 거. 길 가다가 먼지 떨어졌길래 제가 떨어뜨려가지고. 아, 오늘 뭐 먹지? 아, 배고프네. 먹는 거 좋아하는 주임님이 나왔는데요. 실제로 먹는 걸 좋아하니까 한번 잘 해보도록 하겠습니다. 짜장면 하나랑. 아유, 안녕하세요. 내가 회의실에 냄새 나는 거 시키지 말라고 했잖아. 아, 죄송해요. 배가 고파서. 박주임, 동료로서 한마디 좀 하게. 야, 너 MZ들한테 밀렸어. 잠깐 타임 지금 몇 시야? 아직도 안 왔네. 오케이. 외국계 MG 신입 사원. 연기를 할 필요 없네요. 이따 봐요. 쟤는 뭐야 얘? 안녕하세요. 박사원 그. 이거 좀 빼야 될 것 같은데요? 저 오늘 첫 출근인데 잘할 수 있겠죠? 회사 생활이 처음인 우상 신입사원. 이거 저 자체인 것 같긴 한데 한번 해보겠습니다. 안녕하십니까, 신입사원 정지윤입니다. 잘 부탁드립니다. 자네 출근 시간이 몇 시인지 아나? 앞으로 더 예스맨이 되겠습니다. 우리 아이칠린을 위해서 유튜브 컨텐츠 로고를 만들 건데 아이디어 있나? 요즘에 누가 로고를 만들어요? 네, 저 생각해왔습니다. 아이 칠린이잖아요. 아이 위에 7명이 앉아있는 거예요. 더 좋은데 더 생각해올 순 없나? 너무 아, 갑자기 생각한 네, 것 같아서. 맞아요. 그러면 거기 위에다가 뭐 하트 같은 걸 뿌리면 어떨까요? 말이라고 하나? 로고 작성을 위해서는 스케치북과 펜과 색연필 등이 필요한데 어떻게 준비를 할까요? 누가 갖고 와? 제가 가져오겠습니다. 저 신입사원은 이 두 분과 다르게 빠릿빠릿하네요. 아주 깔끔하게 세팅해놨네. 그럼 저희 이제 아이칠린 유튜브 자체 컨텐츠에 올라갈 로고를 한번 만들어 볼까요? 시간이 조금 늦은 것 같습니다. 아 그래. 네, 자 모두 그려보게. 시작. 무슨 소리인가? 아 죄송합니다. 들리셨어요? 나만만 던져주게.
과장님 라떼 드세요. 고맙네. 아무것도 안 그랬는데 벌써부터 스트레스가 쌓이는구만. 이제 간다. 간다. 오케이, 나 왔어. 필 왔어. 나 필 왔어. 오케이. 그건 좀 심하네. 교육 좀 새로 시키게. 교육 좀 시키게. 근데 이거 1위 하면 뭐 받아요? 월급이? 월급 올라가요? 월급이? 진작에 말해주지. 이따가 나와서 발표해야 되는 것도 있지. 저 그거 공부증 있는데. 얼굴 가려 그러면. 얼굴 이걸로 가려. 네. 자, 마무리. 과장님 누구부터 한번 아. 해볼까요? 누구부터 발표해 보겠나? 과장님께서 정해주세요. 정해주세요. 배고파서 지금 미국에서- 말도 안 나오는구만. 자, 셋이 뭐 가위바위보를 하든. 아, 좋아요. 먼저 하세요. 제가 해보겠습니다. 저 멋있어요, 언니. 색깔이 정말 다채롭게 들어가 있죠? 저희 아이칠을 표현한 아이씨. 근데 1이 들어가 있고 저는 아까 그 바퀴를 빼고 레어를 달았어요. 이제 아이칠린이 하나가 돼서 앞으로 이제 나아가자. 같이 하나가 돼서. 그런 뜻으로 담았고 함축적인 그런 느낌이구만. 제가 준비한 건 이건데요. 저희가 일단 자연적인 의미를 담아서 나무를 표현한 거긴 한데 믿음을 주는 색깔이라고 해서 초록색과 엔터를 뭔가 강조하자. 또 크리스마스 같은 느낌이라서 초록색과 빨간색을 사용했고요. 네. 감사합니다. 다음. 저는 7이랑 7 엔터예요. NT라고 써져 있나요? 없는 거 아닌가? 안티프라자 노래를 듣고 하셨. 맞아요. 발표하다가 되게 자연스럽게 들어가셨는데. 아, 금방 됐어요. 그리고 여기에 손가락 7이가 있어요. 시그니처 포즈잖아요. 누구 손가락으로 보이나? 안경을 쓰셔야죠. 칠공주님 생각나는 것 같기도 하고 조금 제가 해볼까요? 최대리 나가보게. 혜리님 멋져요. 제가 생각하는 저희 칠리넨터의 색은 보라색이라고 생각이 들었습니다. 리을은 겹치기 때문에 따로 더 쓰지 않았고요. 마지막 린의 니은자를 엔터로 만들어서 여기 엔터 눌러라. Simple is best. 제가 가겠습니다. 그래. 우리 7명의 죄송합니다. 7명의 명수를 표현했는데 그리고 저 하나 더 준비해봤는데요. 이것도 엄청난 것이 터져 나올 것을 예시를 하는 그림입니다. 저는 이렇게 2가지를 한번 준비해봤습니다. 감사합니다. 자, 마지막. 저거를 어떻게 카드 결제 가능하고요. 별이 7개. 메뉴판 아닙니까? 아무나 조합할 수 있는 아이칠린이라는 메뉴가 있습니다. 바로 전화하면 40년 전통으로 저희 40년 가는 건가요? 들어오게. 과장님 최고! 나는 보이사지피 이렇게 했네. 와, 저것입니다. 예술 작품 같아요. 칠린 엔터 그냥 그대로 그렸네. 와. 튀어나올 것 같습니다. 일어나! 기립박수! 너무 좋아요. 과장님! 투표를 받을 걸세. 자, 1번. 2, 6. 중복이 가능한가요? 응답 가능하네. 그러면 하나, 둘, 셋. 뭐야? 로고 말고 굿즈는 어떤가요? 스티커로 만들고 싶습니다. 그러면 로고로 생각했을 때 난 티셔츠로. 그러면 로고로만. 하나, 둘, 셋. 알겠네. 로고로만 생각을 하겠습니다. 자, 2번. 자, 이거 2번. 칠린 엔터. 동일하게 투표. 자, 칠린 엔터. 이 로고 투표 바뀌었네. 하나, 둘, 셋. 개인적으로 나도 여기에 한 표를. 7표입니까? 올입니다. 그럼 이걸로 해요. 아직 중복 투표입니다. 자, 4번째 로고네. 하나, 둘, 셋. 오, 5표나 있네. 난 여기 투표 안 하겠네. 굳이 말 안 해도 되는 거 아니었습니까? 자, 이 로고. 하나, 둘, 셋. 아니, 전 이거 되게 아이디어 좋다 생각합니다. 이거 뭔가 크리스마스 생각나요. 이거 투표 바뀌었네. 브로콜리 자꾸 생각나잖아. 브로콜리 싫어하는구만. 다이어트 해야 돼가지고 이건 안 해. 마지막 7번이네. 나도 여기에 투표를 하나, 둘, 셋, 넷 하겠네. 3번, 3번. 일어나 있네. 에이스 대리님이십니다. 시간이 다 돼가지고요. 마무리를 좀 쳐야 할 것 같습니다. 그래. 대리님 그럼 밥 쏘시는 거 어때요 오늘? 출근할 때부터 배고프다 했는데.
네.